จะเจริญรอยตามรักษาประเพณีอันดีงามนี้ไว้ ภาคตะวันออกเฉียงเหนือของเฮานี่ก็มีการเชิญพระเวสเข้าเมือง และในปีนี้ลูกหลานก็พร้อมใจกันได้นำเครื่องมัด ครบเครื่องบริขารต่างๆ แล้วก็สิขอกราบอาราธนาอัญเชิญ อัญเชิญหนึ่งพระคุณ ก็ขอให้ได้ทำตามพระเวส พระเวสอยู่ทางใดบ้าง มารับขันบักดิงแต่แม่พระเวส อ่ะ พระเวส เริ่ม เชิญ ครับผม ครับ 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 พี่น้องลูก ในงานในวันนี้ อันที่เฮาได้ซักซ้อมกันมา เป็นจั่งใดก็ขออโหสิกรรมเด้อ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ ผู้ข้าก็ได้รับหน้าที่เป็นอำมาตย์เชิญพระเวสเข้าในเวียงในวังเนาะพี่น้อง ก็จั่งใดก็รับฟังกันซะก่อนเนาะ เริ่มเลย แม่นนี่ อันประมาณเดือนตกก็มาอีกแล้ว พี่น้องของเฮานี่ล่ะ ลูกๆ หลานๆ ชาวบ้านชาวเมืองก็ได้นำเงินมา ผู้ละ 10 บาท 20 บาท อนุโมทนาธรรมในเรื่องมหาชาติ ขอให้พาเที่ยวไปมาให้ถึงมาข้าวไผ่นาเป็นเป็นป้ายในมาพาน เจ้าท่านไปแล้วก็กลับคืนคือเก่า สีแจ่มเจ้าท่านแล้วได้บุญ บุญบุญนี้บ่มีไผยายาก เป็นบุญของเจ้าแต่ผู้เดียว บริสุทธิ์โมทนาธรรมเด้อ ขอเขาทุกข์ยากให้ ให้ฮ่ำขึ้นหา แสนบารมีนำพระองค์อยู่ยังคืนจนแจ้ง เกิดทั้งฝนกะแล้ง โอ้ ประมาณการเดือนตกประมาณนี้แล้วนี่ ขอให้พญาผู้โชคกระเทือง ได้เงิน 20 บาท มาบูชาธรรมในลำมหาชาติ เป็นยังสิ ก็ขอให้แข็งแรง ขาแข็งแข็ง ย่างไปอย่าล้ม คือเพื่อนภาพคือวันออกมา ให้อยู่ดีมีแฮง อยู่เป็น กว้าง บ้านเหงา มีทั้งงัวควายพร้อม เด้อ สุขหมู่ วันนี้เที่ยงกระได สาธุ กินน้ำหน่อยหลุดจอยลงพระองค์เอ้ย อ้าว ในวันนั้นประมาณถูกตัวตรงอีกแล้ว พอดี ทำกระดิ่งหา แสนอะไรน้ำพระองค์ 20 บาทก็บูชา จนแจ้ง กระทั่งฝนกระแล้ง ทุกคนจะเริ่มตั้งแต่วันนี้เดี๋ยวแต่งมือนะ ขอให้พระบาทไทย หันหลังเข้าทีละสองสามเก้า คือเดี๋ยวเนี่ยเด้อ สาธุ ขอเรียนเชิญข้าหน่อย เต็มที่แล้วละผู้ข้าเอ้ย จังใดก็ได้ยกมือขอยกมือไหว้ให้กลับมาสาพระองค์ กลับมาปกบ้านของเมือง ซุ่มไพร่ฟ้าราษฎรเถอะข้าหน่อย เชิญพระองค์เถอะ พระเวสจะตอบออกมาที่บ้านนี่ พระเวสจะกลับหรือบ่กลับ จะเข้านครหรือบ่เข้ากะ พระเวสลองเว้าสู่พี่สู่น้อง สู่สนมเสนาฟังเบิ่งดู สองคำกับพระองค์ สามคำพระองค์ ผู้หันคนที่ตกสิว่าเลี้ยงจังได ฟังเอาเด้อ เสนาอามาตย์ทั้งหลาย ที่มาร่วมกันในมื้อนี้ พระเวสสิเว้า ตาเบิ่ง โอ้ย เฮามันคนถ้อยหาย ซาดซัวดอกอับปี เศร้าที่พี่ว่ากันสัง รถทั่วเมืองกันหมดสิ้น มีหยังกะทานให้ บ่มีแนวสิขังไข่ เพราะเหตุคนถ้อยหาย สิเอาไว้ดอกเฮ็ดหยัง พวกที่นั่งอยู่นี่ก็เคยไล่ดอกเฮาหนี แทนทับเปียกไอ้คุณ ฟังบ่อายหนอคำเว้า สิเชิญเฮาเว้าง่ายๆ พระเวทคนถ้อยหาย อยากอายแก่ นั่ง เดี๋ยวเป่าน้องเด่น โอ้ย อำมาตย์เอ้ย บ่คิดพ้อบ่ ตอนไล่พวกข้ามา ป่านนี้ชาวบ้านชาวเมืองก็ไล่หนี ตอนนี้พระเวทยังน้อยใจอยู่เด้ ว่าจังใดก็ยังใจแข็ง ยังบ่ทันยอมรับว่าจะได้กลับนำง่ายๆ มาจ่อยมาขอนำพระเวทจังได๋ เสียหน้าตัวขี้ข้า เอ้า บาดนี้ก็ยังบ่ โอ้ โอ้ย ไม่แล้ว เอาเด็ด เสด็จ เสด็จศรีธาตุ ผู้ดีอาลาดอาลาด ได้เงิน 40 บาท มาบูชาธรรมในลำมหาชาติ ไปขาดเขียวไปมา จึงมาข้าวสนาเป็นบุญบาทเมื่อพาน ปาลีตุตู้น้ำเด้อ เจ้าท่านไปเรียกกลับขึ้นคือเก่า บ่เรียกตัวหนอดหลานน้อย คนอุทิศตัว อุทิศไปให้พ่อกับแม่ ก็คือพ่อวิเศษศรีธาตุ แม่รุ่นศรีธาตุกุหลาบ ก็ให้มารับเอากองกุศลแล้วก็เป็นเจ้าเกิดชั้นฟ้าสวงสวรรค์ชั้นดาวดึงส์ ปาลีตุโตโมทนาธรรมเด้อ โอ้ย เสียหน้าบาดเมื่อก่อนซา ผู้ข้าสิเล่าอยู่พี่ล่ะ หัวก็มาแต่บัดเดียวเรา เสียหน้าบาดเดินตู่ก็มาอีกแล้ว ท่านสร้างท่านมา แม่ศูนย์ ผู้ดีอาลาดอาลาด ได้เงิน จังได๋ผู้ข้าก็สิ 20 บาท มาบูชาธรรมในลำมหาชาติเด้อ ขาดเขียวไปมา เป็นมาข้าวไว้หนา เป็นชั้นฟ้าหิมพานต์ ปาลีตุโตโมทนาธรรมเด้อ นี่ก็หามาอยู่ ค่ะ อ้าว สาวสนม ที่ได้อ้อนวอน ได้เชิญมัดผู้กลับคืนบ้านคืนนคร นางสนม ก็ให้นางสนมไปทำตามหน้าที่ตามบทบาท ไปเลย นางสนม อย่าได้โกธาสูนเกียรตินำคุณค่า ข้าผู้น้อยคนถือปัญญา อุปมาคือควาย แล้วแต่คนสิดึงคืน สิพาไปใต้ไปเหนือก็ตามแต่ คันบ่ไปแท้ๆ ผัดเอาแซ่ดอกไซหลัง ขอพระองค์จงตั้งจิตโปรดสงสาร กับนครสีพีให้อยู่ดีหายฮ้อน โอ้ ขอพระองค์จงกลับสา อย่าได้เนาอยู่เลยป่าดงพงไม้ ขอพระองค์จงกลับสู่บ้าน นครกวาง สิฮุ่งเฮืองแท้แล้วผู้ข้าเอ่ย อ้าว นางสนมว่าแล้ว มัดซี่ก็กล่าวตอบ อ้าว มัดซี่เอ้ย ตอบนางสนมมึงกันนะ สิครับทุกคน เพิ่ม อย่ามากวนเฮาก่อน เฮาทั้งสองมันคนไทย ประชาชนใหญ่น้อย ซังข้อยบ่อยากเห็น เฮามันเคยขออยู่แล้ว อันมัดซี่นี่ขาดคนป่าไม้บ่ โอ้ กำลัง มัดซี่กำลังน้อยอกน้อยใจ กำลังทำจิตทำใจอยู่ ตาบนตรงมาเล็กน้อยเดี๋ยวมัดซี่นี่ คันเฮาหนีมาแล้วก็ยังนำมาอีก คันไล่หนีอีกจักสิไปซ่อนอยู่ไส คันตั๋วเฮามื้อนี้เมือแล้ว ซังเฮาก็สิไล่เฮาอีก ข้อยบ่กลับแล้ว แหละแนวเจ้าไล่ข้อยหนี ไปพากันเมือซะ ข้อยบ่เชื่อพวกเจ้าแล้ว ข่อยบ่เมือนำดอก หรือพระเวสเพิ่นสิเมือ เพิ่นก็เมือซะ ข่อยสิตายอยู่ป่าผู้เดียวดอก อ้าว มัทรีกล่าวตอบแล้ว บาดนี้กะอำมาตย์เด้อ อำมาตย์ เอา กล่าวเชิญอีกเป็นครั้งที่สองมันกันดู พระเวสเพิ่นสิใจอ่อนบ่ โอ้ กะจั่งใดกะสิขอนอบขอร้องให้ ขอวอนให้เพิ่น พระเวสเพิ่นกลับนคร เพราะว่าชาวเมืองนครกะยากจนกันหลายเนาะครับ บาดนี้อำมาตย์กะสิได้มีคำกล่าวขอว่า บาดนี้ ผู้ข้าน้อยได้คิดหำพระองค์ ย้านแต่ตกความทุกข์และอยู่ไพพงกว้าง พวงสัตว์เสียเสียสางสร้างใหญ่ ยุงและหินที่กินเจ้าน่ะอยู่ไพ พระบาทไทยสิทนเวทนาทุกข์ ผู้ข้าอุกในใจและคิดนำพระองค์เจ้า กับทั้งเหนือหัวเจ้าองค์ต้นไทรเจ้าปู่ บุตรดีญาเจ้าสิมาพร้อมหัวเกิน โอ้ย พระเวสเอ้ย กลับนครสาข้าน้อย ผู้ข้าน้อยก็คิดหำนำพระองค์ซะแล้ว ย้านแต่ทรงความทุกข์อยู่ไพพงกว้าง พวงสัตว์เสียเสียสางสร้างใหญ่ ยุงและหินสิกินเจ้าน่ะอยู่ไพ พระบาทไทยสิทนทุกข์ทุกข์ทน พระบาทไทยสิทนเวทนาทุกข์ ผู้ข้าอุกในใจและคิดนำพระองค์เจ้า กับทั้งเหนือหัวเจ้าองค์ต้นไทรเจ้าปู่ บุตรดีญาเจ้าก็มาพร้อมเฮือกเตือนแท้แล้วพระองค์เอ้ย ขอเดชะข้าพระบาทเอ้ย ขั้นสองพระองค์ ขอเดชะพระองค์เอ้ย อ้าว อำมาตย์ก็เว้าว่าวอนขอเด้อ พระเวสก็ได้ ขั้นสองพระองค์บ่เห็นแก่หน้า ก็เห็นแก่ตาสองน้อย ขั้นบ่เห็นแก่ปู่ย่าเจ้า สิมาเว้าแนวขอแนวถอน พระองค์เอ้ย กลับนครสาข้าน้อย เอ้า มาจากไหนบาดบุกบาด เอา อำนาจก็ได้กล่าวเว้าว่าวอนขอสองทีสองเล่าแล้ว พระเวสเจ้าสิตอบว่าจั่งใด ทั้งใจอ่อนนี่บังบ่น้อ ลองเว้ามาบังดู พระเวส โอ้ย คำเพิ่นเว้าก็อ้อนวอนอ้อนขอเนาะ ย้านแต่ยุงแต่หิน ยุงมันสิใหญ่ส่ำใด สิใหญ่ส่ำช้างอยู่บ่ อำมาตย์ บ่คือพ้อตอนไล่ตอนขับหนีเนาะ เอา กะซั่นสิ ต้มอีกจักคำซะก่อน น้ำบ่กะน้อง เอาไว้ให้ก็แล้ว บ่ได้ฮับก็ได้ เอาบาดนี้ ฟังเด้อปู่ย่าเอ้ย โอ้ย พวกหมู่เจ้าเว้าว่าวอนขอ มีแต่ทางเดียวได้ นิ้วขอวอนเว้า แต่ว่าทางปู่เจ้าคำเดียวก็บ่เอ่ย สร้างบ่คิดเอาเสียเลย ตอนก็มีออก โอ้ย อย่าไปคิดความเก่าความหลังถอน พระองค์เอ้ย เจตนาหน่วงบ่ลืม แต่ความเก่าความหลังนี่เครียดอยู่เดี๋ยวนี้ สร้างมาเว้าแท้ โอมลูกน้อยแดดก็ไหลเนาะทางหลัง น้ำตะบังไหลเนาะทางหลัง อย่าลำพึงมาเอื้อน ทำที่ตกเป็นห่วง ห่วงประชาบันสิหาย อยากอายแท้พ่อแม่เอ้ย สาธุพระองค์เอ้ย ผู้ข้าก็ครับ บุตรดีครับ ปู่ย่าเฒ่านี่ล่ะ เพิ่นก็ขอได้อนุญาตอนุโลมมาละ ข้าน้อยเพิ่นก็ยกโทษเนาะ ใครให้ก็เชิญพระเวสเขาในเมืองเลยก็ได้ ปู่ย่าเอ้ย ข่อยมันทุนข่อยอ้ายซาสัวอับปี ซาสิมีพระกระสังทั่วเมืองเบิดกวน สิให้ผู้ข้าไปครองบ้านคู่เมืองเอ้ย มันบ่สมบ่ควรดอกอำมาตย์เอ้ย พากันเมือซะ อำมาตย์เอ้ย เหลือมาที่มันสิเมือกับเมือไปเลย ไป อันนี้ก็บ่ห่วงหรอก นอนอยู่ป่าก็บ่อึด หมู่ยุงก็มี อ้าว คันได้ยินจังซั่น พระบรมผู้เจ้าปู่ ลูกก็ว่าจังซั่น ลูกยังบ่ทันกลับทันต่าว ยังบ่ใจดีใจงาม ผู้พ่อพญาบรม ผู้พ่อสญชัย ที่เว้ากับลูก อ้อนวอนกับลูก เว้าว่าจังใดให้ลูกกลับบ้านกลับเมือง เอาเบิ่งดู พญาบรม เจ้าปู่ก็ได้ ปู่สญชัย อ่ะ ตกบทปู่สญชัยแล้วก็สิได้เว้าต่อเวสสันดรก็เด้อ บาดนี้สิว่าจังใดเนาะ เวสสันดรนี่ แน่ว่าเจ้าองค์ชัยผู้เป็นปู่ ได้ยินเสียงพระเจ้าเว้าจังซั่น ใจสะท้านหวั่นไหว ใจหนึ่งนั้นคิดเจ้าว่าสันดรพญาเวสสิหาเหตุกล่าวอ้างหาเรื่องบ่อยากเมือ ใจหนึ่งนั้นคิดห่วงบ้านเมืองใหญ่สีพี คันพระเวสสิหนีบ่ต่าวคืนเมือบ้าน เมืองหลวงกว้างหมด พญาสิสืบต่อตัวกะเฒ่าแก่แล้ว สิครองบ้านนั้นบ่ไหว พระจึงไขปากต้านจะต่อพญาเวสคืนเมือสาลูกเอ้ย คืนเมือสร้างเมืองนครแทนพ่อ พ่อกะเฒ่าแก่แล้วครองเมืองบ้านบ่ไหวแล้วเด้ พระเวสเอ้ย เมือสา อ้าว คันพ่อ พ่อกะอ้อนกะย้อมกะขอกะเว้าเลยล่ะ ว่านี่พระเวสตอบพ่อตอบปู่เพิ่นกะนะ โอ้ย มีแต่ลูกได้สิตอบพร้อม เอ้า จังได๋ก็จะให้ลูกนี่พระเวสล่ะสิตอบปู่อยู่นี่ เอาฟังเด้อปู่ ฟังคักๆ พระเวสเจ้าได้ยินพ่อดอกไขขาน พ่อมานำมาตำ โลดแล่นแทงใจเจ้า คิดอินดี คิดอินความโกเข้า องค์สญชัยผู้เป็นพ่อ ตอนกลับหนีออกจากบ้าน อยากอายแท้หมู่ประชา ก็เลยปากกล่าวต้านจะต่อองค์สญชัย ฟังเอาเด้อพระบิดา ให้คอยฟังทางนี้ คิดเบิ่งเด้อ ตอนกลับหนีออกจากบ้าน เลยสมสารไปอยู่ป่าวาสนาต่ำต้อย น้ำตาย้อยก็ยาวไหล พองอยากอายไพป่า ฝูงหมู่ประชาชีประชา พ่อกลับหนีออกจากเมือง สร้างสัวซ้ำอยากอายดี โอ้ย คิดไปหลายเป็นแห่งกลุ่ม ลำบากกะใจเจียไทยสิดี บ่เคยคิดกะห่วงนำพ่อน้อย แสนสิอ้อยบัดสั่งซ้ำ เว้าคือกันเกียงอ้อยห้อย ข้อยก็อยู่บ่ได้ อยากอายแท้หมู่ประชา คันว่าฮอดมื้อนี้สิเอิ้นต่าวคืนกลับ พ่อปู่เอ้ย ทั้งสิพรรณนานับบ่เชื่อเลยคำเว้า ขอให้องค์บุตรโทเจ้ากลับคืนเมือสากล ยามตะเว็นอ่อนๆ สิไปยืนเที่ยวเล่น นี่เย็นจ้อยจังคอยเมือ อ้าว ปู่เอ้ย ความเว้าความเอิ้นนี่ก็บ่สมควรดอก ลูกนี่สิไปนั่งบ้านนั่งเมืองนี่ ปู่เอ้ย ลูกมันบ่ดี มีหยังก็ทานช้างทานม้าไป หรือว่ามาตี้เพิ่นสิเมือก็ให้เพิ่นเมือซะ ผู้ข้าสิเนาอยู่นี่จนสิ้นกว่าอวสานน่ะ อ้าว ปู่เอ้ย อ้าว คันพระเวสว่าจังซั่น มัททีล่ะ สิว่าจังใดน้อ พระนางมัทที ต้องตอบปู่เบิ่งดู สิกลับหรือบ่กลับ สิเมืออยู่ในเมืองในนคร หรือบ่กลับ ลองเว้าต่อปู่เบิ่งดู เชิญ นุชนาถหล่าน้อยนางมัทที จึงได้มาที่ไขต่อผู้ตน พวกข้าน้อยคนชั่วกาลีเมือง ผู้ขับหนีออกจากเมือง บ่เอานำเขาแล้ว แม่นว่าข้อยสิเว้าวอนขอหลายเทื่อ ปู่หันข้างให้ จ้องตาน้อยก็บ่เหลียว คันแม่นว่ามื้อนี้สิเอิ้นต้ากลับคืนกลับ ซ่างสิพากันมาฮับให้ต้าวคืนเมือครองบ้าน ปู่เอ้ย คนบ่ดีคือพวกผู้ข้า บ่สมพญายศใหญ่ บ่สมกษัตริย์ห้องเฮืองสูงเต้าเสี้ยนเจ้าดอก ให้พากันกลับเมือซา อย่ามาเว้าน้ำลายพ่อปู่เอ้ย ท่านมัทรีว่าจังซั่น ยังบ่ทันใจอ่อน ยังบ่ทันอยากกลับอยากกล่าว บาดนี้ แม่พระนางผุสดีนี่นั่งกะซ่อมแล้วซ่อมอีก เบิ่งเทิงลูกไผ่ เบิ่งเทิงลูกชาย ก็บ่มีท่านผู้ใดใจอ่อนใจลง แล้วแม่ลูกสะใภ้เบิ่งเด้อ เชิญ ผุสดีนี้ได้ตั้งใจต่อทางสติ บ่เคยคิดชิงชังลูกเฮาพ่อน้อย มีแต่อ่อยคืนบ้านเมืองนครที่เคยอยู่ โอ้ย มาล่ำมาล่ำ หาไทยหลุด อ้าว ไป ลูกเอ้ย อย่าได้คิดชอกช้ำลำบากกะใจจิต เจ้าสิพี่ก็ยังคิด โอ้ย ห่วงนำให้คืนบ้าน ทางก็จะยาก ย่างไปมาหลาย โอ้ย มาที่เอ้ย เมื่อมันไหลออกก็พอโทษข้างล่างนะ ย่าบ่มีคำสิเว้า สงสารกันหาเชอรี่น้อย ลูกยังเหย้ายังน้อย ยามหลานอยู่ย่าก็มีความสุข หลานทั้งสองไปไกลแล้ว มาซ่อนลี้อยู่ป่าไพรพง มีทั้งเสือและช้าง แมวเป่ากะแฮงหลาย ลูกเอ้ย แม่นี่นำมาเอิ้นด้วยหัวใจเป็นห่วง ห่วงประชาเพิ่นสิเย้ย ใจแม่นั้นบ่คุ้นเครื่อง ลูกเอ้ย ไปหาดอกไม้มาให้ทานอยู่ ให้เจ้าเล่าลืมเสีย มันสิเป็นกรรมเวรแล่นนำตามก้น ลูกเอ้ย ให้เจ้ากลับนครกลับยา คนเฮานี่กะปูนเปรียบดังเสือ คันเจ้าขัดคืนคำ ยาทั้งตีทั้งเฆี่ยน กะจำใจดอกลูกเอ้ย ใจจริงแท้มารดาพ่อแม่ บ่ได้คิดจังซั่น เพราะเสี้ยวแม่มือ บัดนี้เบิดกรรมแล้ว เบิดเวรเคียงอ้อยหอย เชิญลูกกลับนครบ้าน ใจสะท้านแม่นั้นสิเป็นลม แม่ผุสดี ก่อนนั้นลูกรัฐบาลก็เป็นลม หลังจากถึงตอนนี้แล้ว ทั้งพระเวสและมัทรีก็มาซูมเอาย่าลูก แล้วก็รับปากว่าจะกลับบ้านกลับนครกับปู่กับย่า ก็เรื่องราวต่างๆ ก็มาสิ้นสุดอยู่ตรงนี้ หลังจากนี้ก็คงจะกลับเข้านคร อ่ะ หันมาวิ่งเชิญพระเวสอีกรอบหนึ่ง โอ้ย คันบ่เมือก็ดีก็เป็นลมป่องลงนี่ มันก็สิยากนำบ้านนำเมืองอีกเนาะ เป็นพระเวสนี่ก็ลิโตนทั้งลูกทั้งหลาน ปู่ย่าพร้อม เอ้า ก็ท่านก็สิเอิ้นสั่งลาดอนละบัด อ๋อ เอิ้นสั่ง สิสั่งหยังก็สั่ง โอ้ย นี่นี่ละ โอ้ย โอ้ย พวก โอ้ย ก่อนสิกลับชาวบ้าน สิเอิ้นส่งลาดอน บ่อนพระองค์ที่เคยเซา ภาคเพียรศิลาแล้ว ลาหมู่ไพร่วงกว้าง กว้างพานองค์ละมัง เอาสิสั่ง ตั้งพวกท่าน เมือบ้านแห่งเฮา ขอให้พวกหมู่เจ้ายืนยืนสุขี ขอให้อยู่ดีกินดี อย่าได้มีภัยต้อง เวรอย่ามีมาข้องหมองใจกูสุอย่าง พวกหมู่เสือและสร้างในดาวอย่างง่วงเหงา พร้อมทั้งพวกนกเขาขี้กางทั้งเวียงอี ทางเสน่ห์เฮานำอย่างวันนี้ พวกนกพวกหยังก็บ่มีปากเนาะ อีหล่าเมืองมันก็ได้ ไปก็ไปทำตัว พวกเสือพวกหยังก็บ่มีตัวแถวหมู่นี้ กลับทำตัว พวกหมู่ปลากินข้าวนี่วัง หมู่บ่อแกงปลากระเยงเดือดบ่อน สะอ่อนโกว่าวังใหญ่ เสียงแตกจนจนบนป่าบ่นางดอน ครับนครบ่ลำไรบ่ปานน้ำ เนี่ยเขามานำเอิ้นไปร้องเมืองไทย เหตุมันเป็นจังซี่ ที่วางไอ้เนี่ยอยู่ โอ้ย เสือก็บ่มี มีแต่สร้างนี่เด้พวกห้องก็ได้ อ้าว บาดนี้ขบวนเรียบร้อย เอา เรียบร้อย เอา ขันหมากดิ่ง เชิญพระเวสบาด เอา โอ้ย ก็ยัง ในเมืองในนาเฮา เอา จังเด็ก ไปเดินไปเลย สั่งให้นะ เอาให้ญาติไปนั่งแทนลูก บาดนี้สิเป็นบทเชิญพระเวสเข้าเมือง นะคะ ปู่ที่ อ้าว รับฟังเด้อ สีเหลืองๆ นะคะ พระเวสสันดรก็ได้ เรื่องใหญ่ตายที่สุด ตายที่สุด นะโมตัสสะ นี่ทุกกันต้อง เพื่อมา อะไรอะไร มาเถิด เงิน 20 บาทก็ได้แถมใจท่าน เมื่อจนบอกไปเพื่อเดี๋ยวอันนี้มันอ่านเป็นเนาะ รับท่านเลย ปริมาณต้องไป หมู่บ้านห้างดอกเป้าศูนย์ชาชละเป้าเสือเมืองบ้านเนี่ยบนหมองเชิญพระในเมื่อปุ่นสองก็ฟังอีกเมื่อไปฟ้า บ้านนี้ นะกว่า พระบ้านก็เลยจูงกันมาตอนนี้ แล้วบ้านนี้ก็ เชิญญาธรรมดังเข้า เอาเราซะ จบแล้วครับ บาดนี้เชิญไปผมเรื่องแล้วเลยเด้อ อ้าว จบสิ้นแล้วก็หันมาเรื่องพี่แล้ว พระคุณเจ้าพยาบาลนี่ก็สิได้แล้วได้กล่าวได้เมือ เจ็ด เจ็ด พระแล้วก็แห่กลับไหว้พระพร้อมกัน อะระหังสัมมาสัมพุทโธภะคะวา พุทธังภะคะวันตังอะภิวาเทมิ สวากขาโตภะคะวะตาธัมโม ธัมมังนะมัสสามิ สุปฏิปันโนภะคะวะโต สาวกสังโฆ สังฆังนะมามิ เอา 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 ไป ที่ชกนะ อย่าลืมเด้อ ภาคตัวเป็นลอตเตอรี่เด้อ เอา เอา ดีแล้ว ดีแล้ว อ้าว จัดมา โอ้ย ทำงานกันเลย หัวมอง ฟ้อนแม่นที่สุดเลย ตายแล้วบ่ได้ฟ้อนดอก เอา